보이죠? 누나 안 보이네. 처음에 말해줬어요. 생일이 왔습니다. 네. 케이크 너무 작아서 실망했다. 안녕, 하영아, 세리 언니야. 생일 축하합니다. 생일 축하합니다. 사랑하는 우리 아영이 생일 축하합니다. 아영아, 진짜 너무 생일 축하하고, 일단은 우리가 5년 동안 함께 지내면서 다섯 번째 맞이하는 생일이잖아. 그래서 너무 뜻깊은 것 같고, 언니가 정말 평소에 많이 표현을 못하는 성격이지만 아영이한테 너무 고마운 게 많아. 근데 표현을 잘 못해서 알진 모르겠지만 너무 고맙고, 정말 마음속으로 혼자 힘들고 지내는 것보다 언니한테 다가와서 편하게 얘기해줬으면 좋겠고, 언제나 언니는 우리 멤버들 편, 아영이 편 힘이 돼주고 싶으니까 오늘만큼은 가장 행복한 생일이길 바랄게. 사랑한다. 생일 축하해. 네 생일이니까 본명 부를게. 조자룡 씨. 원래 네 별명 조자룡이었잖아. 조자룡 생일 축하하고, 25년 중에 너랑 6년이나 같이 생활을 했다는 게 참 서글프면서도 좀 괜찮은 것 같아. 생일 너무 축하하고, 오늘 하루 정말 즐겁고 많은 사람들한테 사랑 많이 받는 조아영이 됐으면 좋겠고, 앞으로도 네 생일날을 항상 함께 할 수 있는 그런 친구가 나 지켜줄 거니? 나 친구 시켜줬으면 좋겠다. 나 좀 그만 괴롭히고. 생일 축하해. 조아영 씨 안녕하세요. 너무 오랜 시간에 항상 매일매일 같이 있다 보니까 더 챙겨주고 싶은 부분이 있어도 지나쳐버리게 되는 게 있는 것 같은데, 그런 거 너무 서운해하지 말고 내 마음은 항상 사랑하는 아영이가 이 안에 있는 거 알지? 생일 축하하고, 그리고 너무너무 사랑하고, 이제 맞방도 했으니까 시간 내서 데이트하자. 안녕, 사랑해. 생일 축하해. 정말 많이 많이 사랑하는 우리 조자룡 씨의 생일을 진심으로 축하드립니다. 언니 생일 진짜 너무너무 축하하고 사랑하고, 내 마음 알지? 자, 여기까지 가식적인 멘트였고요. 뭔가 생일을 같이 한 것도 이제 벌써 5년째인데 5년 동안 함께 해주셔서 너무너무 감사드리고, 우리 또 조자매 우정이 더더욱 깊어지도록 노력하겠습니다. 그리고 늘 친구처럼, 언니처럼, 동생처럼 옆에서 힘이 많이 되줘서 너무너무 고맙고, 엄청 엄청 사랑해! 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 아영 언니 안녕. 난 언니가 제일 사랑하는 막내 수빈이야. 생일을 축하해요. 태어나셔서 감사합니다. 우리 안지 5년이 훨씬 넘었는데 그동안 내가 개인적으로 많이 힘들고 흔들렸던 순간에 항상 매몰차게 채찍질해줘서 고맙고, 나를 경각시켜줘서 고마워. 장난이고, 진짜 그 항상 힘들었을 때마다 따로 항상 불러서 차분히 나를 설득시키고 정말 사랑으로 보다듬어줘서 너무너무 고맙고, 언니가 있었기 때문에 우리가 항상 이렇게 즐겁게 일할 수 있는 것 같아요. 감사드리고요. 앞으로도 잘 부탁드립니다. 사랑해요. 태어나서 고마워. 네, 저희가 1년 3개월을 쉬고 이렇게 오랜만에 컴백을 했는데 너무 응원해주셔서 감사드리고, 또 많이 기다리시진 않으셔도 될 것 같아요. 저희가 조만간 또 좋은 노래로 다시 나올 예정이니까 그때까지 조커도 많이 들어주시고, 또 저희의 그런 활동들, 뭐 행사나 뭐 라디오라든지 개인 활동들도 많이 지켜봐 주시고,
또 저희 열심히 준비할 테니까 많은 응원 부탁드리겠습니다. 여러분들이 정말 있어서 이번 활동이 정말 더 재밌었던 것 같고 더 저한테 소중했던 경험이었던 것 같아요. 그러니까 다음에 저희 돌아왔을 때도 네, 잊지 않고 저희 응원해 주셨으면 좋겠습니다. 사랑합니다. 뿅.